মানুষর কদর করলে আল্লায় বড় বানাইয়া দেয়, সম্মানী জিনিস মানুষর কদর করলে আল্লায় সম্মানরে বাড়াইয়া দেয়। এই সম্মান বাড়াইতে গেলে উলামায়ে কেরামর কদর করা লাগবো। বলেন, লাগবে কি না? কেন লাগবে বুঝলেন? ওই যে মাদ্রাসার নাম দক্ষিণ কাস হুসাইনিয়া মাদ্রাসা, শাইখুল আরবি ওয়াল আজম, কুতবে আলম সৈয়দ হুসাইন আহমদ মাদানী রহমতুল্লাহ আলাইহি, যিনি تتجافى جنوبهم عن المضاجع, পুরা মিসদাক আছলা, আলহামদুলিল্লাহ বলি। یہ حسینی باغ ہو بر قاسمی گلزار ہو، یہ حسینی فیض کا ایک خوشنما بردار ہو۔ বলেন ইনশাআল্লাহ। یہ نور ہمیشہ چمکا تھا، یہ نور ہمیشہ چمکے گا۔ বলেন ইনশাআল্লাহ। এই আলোরে কে দিবে? يريدون ليطفئوا نور الله بنورهم، يريدون ليطفئوا نور الله بأفواههم والله متم نوره. আল্লাহু আকবার। আমরার দেশে একজন আছলা, মারা গেছে, তাই বলে আমারে যদি কেউ কাগজ ধরি টানে লামাইবার লাগি, আর আমার আল্লায় যদি কাগজ ধরি তুলি রাখলে আমারে লামাইতে পারতা নায়। ভাই, হেফাজতের মালিক, ইলমের হেফাজতের, কোরআন মজিদের হেফাজত সংরক্ষণ, জি, হ্যাঁ, হেফাজতের মালিক বলেন কে? আল্লাহ। এই দলমত নির্বিশেষে ভাই কদর করার দরকার আছে না নাই? আছে। মদনী রহমতুল্লাহ আলাইহির লগে গুন্ডা অকলে বেয়াদবি করছে। কি ধরনের বেয়াদবি আছে? মাথার পাগড়িরে খুলিয়া আর পাও মলি গেছে, পাওর তলে। শাইখুল আরবি ওয়াল আজম কুতবে আলম মাদানী রহমতুল্লাহ আলাইহিরে সৈয়দপুর স্টেশনে শত শত গুন্ডাগণে শেখুল ইসলাম হযরত মাদানী রহমতুল্লাহ আলাইহির মাথা থাকি পাগড়িরে খুললো টান মারি, আর পাওর তলে মলা শুরু করি দিল, من عادى لي وليا فقد آذنته بالحرب। যে গুন্ডা অকলে এই কুকাম করলো, তারার পরিণাম কিতা অইলো? এই সমস্ত বেয়াদব গুস্তাখ অকলর লগে আল্লাহ তাআলার যুদ্ধ ঘোষণা। ফুর্তি করতো করি লামলো পানিত, গোসল করতো। এখন একটা মানুষ আর উঠলো না, মানষে কইন, "এরা কই গেল, কই গেল?" এখন দেখা গেল যে হকলটির মাথা পেখর ভিতরে হারাই আর দুইও পাও একবারে উপরেদি তুলা, হাশরর ময়দান ধরে নাফরমান অকল অই গেছে। পাওর তলে থইছলা আমার ওলির পাগড়ি, এখন তুমরার মাথা পেখর ভিতরে আর পাও থাকবো উপরে। من عادى لي وليا فقد آذنته بالحرب। আপনারা তো শরীফ মানুষ, তার বাদেও আমরা নিয়ত করবো ভাই, মউত পর্যন্ত হক্কানি উলামায়ে কেরামের পিছে লাগবো না, হক্কানি উলামায়ে কেরাম থেকে দূরে সরবো না, হক্কানি উলামায়ে কেরামরে খুব ওয়াকার, তাজিমর নজরে আমরা দেখবো। বলি কে কে আপনারা করবেন ভাই? হাত তুলো, আল্লাহু আকবার বলি। আল্লাহ তৌফিক দান করুন। আমিন। উলামাদের ছাড়িয়া কি দিন পাওয়া যাবে? এর জন্য তো আল্লাহ তাআলা إني بعثت معلما, রসুলে করিম ইসলামর জবান মুবারক দ্বারা উল্লেখ, ইলিম ছাড়া তুমরা আল্লাহ পাইতায় নায়, ইলিম লাগবো। আর আমারে ইলিম তুমরারে শিখাইতাম করি আল্লায় মুআল্লিম বানাইয়া পাঠাইছে। সাহাবায়ে কেরামে কদর করছইন বলি এরা জন্য আলামুন নাসর কদর করছইন, সুবহানাল্লাহ। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম চাইয়া বলছেন, কোন কথা বলছেন? তোমাদের আমলের উপরে আল্লাহ হাসি দিল। যাই হোক, মুহতারাম হাজিরিন, তাজকিয়া, তাকওয়া দুইটা লাগবো। দুইটা পাইতে গেলে ইলিম লাগবো, ইলিম পাইতে গেলে উলামা লাগবো, উলামা পাইতে গেলে মাদ্রাসা লাগবো। এই যে দক্ষিণ কাছ মাদ্রাসা, আলহামদুলিল্লাহ, এইভাবে জায়গায় জায়গায় মুখলিসিন অকলর জমাতে, মাশাআল্লাহ, এই পুরফিতন জমানাত হালরে ধরছেন। আর আল্লাহ তাআলা বন্দা বান্দির দিলর মাঝে দ্বীনি মাদারিস অকলর মহব্বত ঢালিয়া দিছেন। মুখলিস এক বুজুর্গ এই দক্ষিণ কাছ মাদ্রাসার হালরে ধরলেন। শেখুল হাদিস সাহেব, মুহাদ্দিসিনে কেরাম, আসাতিজা এজাম খুব ইখলাসের সাথে এই প্রতিষ্ঠানরে সাজাইবার জন্য তারা উদ্যোগ নিলেন। আর আল্লাহ তাআলা ওনাদের মকসদরে এমনভাবে বুঝা গেল যেমন যেলা নাকি সালমান ফার্সি রাদিয়াল্লাহু তাআলা আনহুরে আজাদ করার লাগি রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে খুদ নিজ হাত মুবারক দ্বারা খেজুরর চারা লাগাইলা, আর খেজুরর গাছর মাঝে খেজুর ধরতে 8-10 বছর সময় লাগে, 1 বছর মাথাত দুনিয়া খেজুর ধরে। আর আজাদিয়ত লাভ করার ব্যবস্থা আল্লাহ তাআলা দিলাইলা। বুঝা যায় 1 বছরর মাথাত খেজুর ধরি গেছে তো বিখ্যাত মাদ্রাসা। জমিন অইছে ভাই, জমিন। তিনতলা বিল্ডিং অইছে, বাকি আল্লাহর রসুল ইসলামর প্রতিষ্ঠান খুব সুন্দর অইছে ইনশাআল্লাহ। কাফির অকলর ঘর সুন্দর থাকবো, আর কোরআন শরীফর ঘর বেশি থাকবো, ঘরর হিসাবেও শানদার অইবো ইনশাআল্লাহ। ইন্নাল্লাহা জামিল ইউহিব্বুল জামাল, ইনশাআল্লাহ। আল্লাহর ঘররেও আমরা সুন্দর করবো ইনশাআল্লাহ। কিন্তু ফখর রিয়া সুমার এতেবারে নায় ভাই, ইসলামর শান বাড়াইবার জন্য ইনশাআল্লাহ। ইসলামর শান বাড়াইবার। এখন রকম রকম করি ঘর বানাইলা, এখন ওই আধুনিক যুগ, ডিজিটাল যুগ, এখন যদি ঘরটাও সুন্দর থাকে না, জমিনটাও এরকম থাকে না, তাইলে আপনে বড় বড় মানুষ অকল কিন্তু আইয়া বইতো না, ইনো আইতা না, এরা দিন থাকি মহরুম অইযিবো। আর সাজাইয়া যদি ইসলাম অইতো না, একবারে খুব সুন্দরভাবে যদি দায়িত্বর ভিত্তিতে থাকিয়া যদি এইভাবে আমল করেন, তাহলে দলে দলে বড় বড় লোক অকল আইবা, আর এরারে আপনে সুযোগে কইবা, জি, তুমি আমল করো, নামাজ পড়ো, দাড়ি রাখো, রোজা রাখো, তবলিগো যাও, সিগারেট দাও, সময় দাও, এই দেখো আপনার কথা এরা মানি লইবা, বলে এত বড় মানুষ, তুমি কত বড় ঘরর মালিক বা তারারে আল্লায় বানাইয়া দিছইন, ইনো কুনটা জাগা উগা আছে নাই না, অবস্থা আল্লাহ তাআলা জাগা দিছইন, তাইলে কথা আপনার মানি লইবা। এর জন্য কথা মানার জন্য ভাই এই সমস্ত দরসগাহ অকলরে আমরা সাজাইবার বলেন দরকার আছে না? এটা দিনর খাতিরে, দিনর নিয়তে। বাকি জরুরত পুরা হওয়ার জন্য তারপর আমরা মেহনত চালাইব ইনশাআল্লাহ। আমি আপনারারে কষ্ট দিলাম না, যে আয়াত দিলাম, বেজার দিলাম না। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন। আর একটা কথা আমি না কইলে হয় না, সব জায়গায় আমার কওয়া লাগে। আমার আব্বা জানে কইলে বাবু, তুমি যেন যাও, আমি তোমার